집성비 공포게임 천국. 궁극기가 없다고? 공 없고 액티브도 아니야. 실험이 시작되었습니다. 시작된 이상 봐주지 않아. 이번엔 당하지 않겠다. 보이면 부시로 바로 때려버려야지. 씨발놈들. 써도 되는 거겠지. 이제 범위 기술이 없어. 파오리가 범위 기술 없고 지식이 있으려나? 없는 수준. 제일 좋은 게 쫓아가는 거거든. 네, 너네도 이제 눈에 보이면 때려. 만들어진 거 내가 양궁장에서 싸워? 지금 애들 자이를 좀 때리고 싶었는데 한 대만 때렸어. 조심해서 분노 좀 열어보자. 조절했는데. 이 새끼들이 그냥 지나쳐주면은 우습게 본다고. 그러니까 무기부터 맞추라는 거야. 그럼 바로 싸울 수 있잖아. 쓸만한 게 있으려나? 근데 빨리 싸우려고 물건이라고 일부러 생각하는데. 루트 이렇게 짠 거야. 쓸만한 게 있으려나? 멀미약이라도 나눠주면 좋겠군. 가동이 중지된 공장이고. 만들어진 건가? 쓸만한 게 있으려나? 아 이거 아까 종이 못 먹어서 무기가 안 나오네? 여기 나왔어야 되는데 이렇게 보이나? 제대로 작동은 하겠지? 상당 그냥 괜찮은 물건이라고 절 생각하는데. 종이 털렸고 양념장 있고 1분 후 아, 항공 정말. 보급이 도착합니다. 빨리 만들어 너네도 무기. 곧 만들 수 있어. 중국이 한 5분 남았고 이제 붙자. 조심해서 열어보자. 붙어서 깡패짓 하자. 파밍하기 귀찮다. 얘기해. 쓸만한 게 있으려나? 새끼들 또 결국 계속 파밍하고 있네. 새 금지 구역이 지정되었습니다. 조심해서 열어보자. 제대로 작동은 하겠지? 좋아, 무기를 맞췄어. 해치고 싶지 않았어. 그럼 나 숲으로 가서 생나 건드릴게. 조용히 잠든 사람들을 방해하는 것 같아 죄송스럽군. 좋아, 신발까지 만들었어. 조심해서 열어보자. 그리고 파밍 나르게 하는 거네. 이제 파밍 끝났어. 숲으로 간다. 좋아. 쓰레기 같은 건 아니겠지? 중국에 5분 남았어 파밍. 나도 제법 한데? 이 새끼 존나 오래 하겠다. 제대로 만들어졌군. CCTV를 켜. 조용히 잠든 사람들을 방해하는 것 같아 죄송스럽군. 치료할 수 있는 약품이 있을지도 몰라. 비가 오는 날엔 오지 않는 게 좋겠어. 강력하고. 종가 우리 보면 그냥 싸울 거야. 쓸만한 게 있어. 우리 지면은 스쿼드 깬다. 듀오하러 간다. 1분 후 항공 보급이 도착합니다. 듀오하러 간다 우리 지면. 이건 쓸만하겠어. 쓰레기 같은 건 아니겠지? 가자. 어디 그냥 잡으러 가자. 괜찮다. 어디로 갈래? 성당에 사람이 있을 것 같은데? 사람들이 여기 있다, 한정하는 여기 있다. 가자. 멀미약이라도 나눠주면 좋겠군.
이게 그냥 가면서도 지긴 하는구나 햄이. 그래서 그냥 빨리 뭉치라는 거였어. 저기 맞아, 이거. 밑으로 내려갔다. 지금은 한가롭게 기도를 할 시간은 없어. 호 케이크. 여기도 있고. 야, 여기 뒤쪽으로 가자. 생존자가 사망했습니다. 야야, 종국이 만났어. 싸워. 생존자가 사망했습니다. 이쪽으로, 내 쪽으로 생존자가 좋다. 사망했습니다. 버려. 얘들 올라올 것 같은데 여기로. 내려가려나? 싸워. 여기 있다. 새 금지 구역이 지정되었습니다. 그래, 아씨. 구원받기보다는 됐어. 구원하는 쪽이 어려워. 되겠어. 쓰레기 같은 건 아니겠지? 촉수가 실패했어. 생존자가 사망했습니다. 아무거나 아무리 가야겠다. 동물이라지만 나도 잡아. 저거 파는데? 예, 쌍놈 새끼. 우리 자꾸 얼굴을 내밀어, 이 새끼야. 곳곳이 녹슬은 실패. 잘 도망가. 초코파이를 버렸어? 아니, 야구 먹어. 이게 생존자가 사망했습니다. 알겠지? 멜론 먹어버려. 여기서 CCTV를 켜자. 접착제 찾아. 이건 쓸만하겠어. 조심해서 열어보자. 찾아라. 다들 놀라겠는걸? 조심해서 털렸는데? 열어보자. 누군가가 연쇄 처치 중입니다. 들어오는 배는 없겠지. CCTV 온? 쓰레기 같은 건 아니겠지. 아무도 없어, 여기. 묘지 가자. 생나 먹으러 가자. 1분 후 항공 보급이 도착합니다. 쌤이 만들어진 게 없어, 씨발. 가동이 중지된 공장인가? 쓰레기 같은 건 아니겠지. 묘지 가서 생나 먹을 거야, 나. 몰라. 이 섬에 여기 내가 사람이 필요한 살았다는 가장 중요한 증거들이군. 이렇게 약게 빠졌어 이 새끼 이거. 조심해서 열어보자. 파밍 안 하고 일찍 모였더니 존나 누군가가 약해, 연쇄 지금. 처치 중입니다. 이제 생존자가 뜸이 없어. 10명 남았습니다. 생나 줘. 생존자가 사망했습니다. 누군가가 연쇄 처치 중입니다. 할수록 물이 중요하지. 새 금지 구역이 지정되었습니다. 생존자 숫자가 적어서 다음 금지 구역이 가속됩니다. 죄송스럽고 애들을 다 안 만나지. 뭐든 지금 상황에 자, 이거 도움이 먹어, 되는 거면 너희. 좋겠어. 머리띠 맨날. 하나가 이 섬에도 기도하는 사람들이 있을까? 윌슨. 윌슨. 플라잉 쓰레기 갔다. 같은 건 아니겠지. 1분 후 항공 보급이 도착합니다. 다들 이곳으로 몰려들면 CCTV 곤란한데 켜놓고. 이럴 때일수록 정찰이 중요하지. 애들이 없잖아 이 쌍. 지금 2.5팀 있어. 파밍이나 해야겠다. 근데 와드 있냐? 조심해서 하나 열어보자.
여기 초콜릿 나오면 좀 놔줘라. 나도 약 하나도 없어. 여기 와. 얘부터 잡자. 위클라인 때리고 있다 걸리면 위험해. 들어가 긴적으로. 또 맨 뒤에 있네. 그냥 내가 들어갈게. 잡았다 얘네 위클라인. 죽는다? 새 금지 구역이 지정되었습니다. 아, 여기 위에 떴다. 아씨, 나 죽네. 괜히 내가 때렸다. 여기 있다. 나 약 없어. 죽을게. 그냥 죽을게. 들어가. 이렇게 또 뒤에 있네. 생존자가 사망했습니다. 생존자가 사망했습니다. 천천히 싸워. 여기 있을 것 같아. 맞췄다. 자, 하나 더. 하나 온다. 지금 조심해. 1분 후 항공 보급이 도착합니다. 이곳은 이겼다. 나 피도 없고 만화도 없다. 혼내주세요. 경력 생존자가 사망했습니다. 이제 생존자가 5명 남았습니다. 나이스. 누군가가 연쇄 뭐야 씨발. 끝난 거였어?